บายดีพี่น้อง มาหาเขียดบ่เฮ้ย เห็นนั่นเด้ บางหันก็มาฮอดกินเลย มาหาเขียดบ่ สบายดีพี่น้อง อย่าไปหาตั๊กแตนในของเขาปลูก เรามาจ้างทางมา เขาเห็นอยู่ แล้วหอนหัน สบายดีพี่น้อง ขี่รถไถมาหาเขียดพี่น้อง สบายดีสุดสุด หาเขียดบ่มีเทียมเลย ฮะ มาตั๊กแตน เขาสิดู ได้ว่าค่ำ บ่อยากสิได้เมือ รวมเป็นที่สว่างบ่ ไปเฮ้ย เชิงวัดแล้วได้เนี่ย จะสิไปเฮ็ดหยังล่ะ บุญ ที่สว่างบ่ จักมื้อใด อุโมงค์ นั่นเลยชอบแต่ว่าคือหวยใส่สองสาม ตอนนี้เราอยู่นาพ่อใหญ่พี่น้อง อยู่ห้วยโมง ฝั่งทางนั้นสิเป็นบ้านสีสว่างพี่น้อง ขวมไป อันนี้เพิ่นเอิ้นว่าวังถ้ำบ่หรืออิหยังแล้วก็บ่ฮู้ เป็นโง่นหินหลายขนาดเลย แต่ข้ายังน้อยน่ะ จั่วน้อยมาโดดเล่นน้ำแถวโง่นหิน เขียดคือสิหลาย หรือว่าปลากุ้งซิวเนาะ ในหลืบหิน น้องเจนนี่กับน้องเอนจี้มาว่าสิไปหาตั๊กแตน หรือหาเขียดแหละ สุพรรณสิมาหาเขียดพี่น้อง คันสิได้ไปเบิ่งนำกัน อิหยัง หาเขียดห้วยโมงพี่น้อง เอ้า เฮีย โอ้ย ทางลงห้วยนะ แคบขนาด โอ้ย บงเนี้ยเขามีบ่อนดังไฟเลยจ้า เขาลงมากินปลา วัดนั่นไง หาดทรายไปตาสิมีเนาะ นี่อยู่จ้ะ มันผุ เนี่ยว่าแล้วไปขวดอยู่บ้านนั่นแล้วหลายวัน มันขวดอยู่ สิมีอยู่ติ มีฮอดเถ้าจอย เถ้านี่นี่บ่จักเขามาเอาไปละนะ มีเถ้าเลยเฮ้ย เออ เถ้าห้วยพี่น้อง สาหร่ายน้ำจืดห้วย ยามแล้งนี่แหละ ยามแล้งนี่แหละ อันบ่มี บ่อนเคยกินเถ้า บ่มีเถ้านะพี่น้อง มาเอา ต้องมาเอาเถ้าในห้วยนี่ เถ้าห้วย เพิ่นเอิ้นว่าวังถ้ำ มีแต่โง่นหิน เดี๋ยวสิขีบให้พี่น้องเบิ่งไปเบิ่ง เอาบ่เถ้าไปลาบเฮ้ย ในบ้านเขากินเถ้าห้วยได้ในบ้านนะ มันบ่มีหม่องเอาเด้ งามบ่ แซ่บ บ่มี ย่าก็อยากมานำซะบ่ ฮะ งามอีหลีเถ้าพี่น้อง คันน้ำบ่บกนี่แบบว่า กินได้เลย มาเอาไปกินได้เลยตลอดแลง แถวห้วยมันก็สิเป็นสีเหลืองๆ ตรงสีเขียวอ่อน ออกเหลือง ลมเย็นดีลงมาห้วย คันแบบว่าคันเฮาอยากอะ โอ้ ปลาแล่นออก คันเฮาอยากก็ขี่รถมา มาเอาก็ได้พี่น้อง มาลาบ แม่นเบิดแถวนะพุ้น เขียวๆ นะแม่นเบิดพี่น้อง มันเกาะอยู่นำหิน คันแม่นมีเสียมคือสิคักเนาะเฮ้ย เมือก่อนสิเอาเสียมมา ยังสิเมืออยู่บ่ เมือ ฮอดเพลอยู่นี่จ้ะ เลย เลยเพล พุ้น เท่านะลุง บ้านเฮาเขาลาบเลย บ่จะว่านะเชิงวัดเลยบ่นี่ น้ำลาย ให้แม่นิดรถ โอ้ โทษ โทษเนาะ หาขวดเขี่ยเบิ่งก่อน เป็นงูเข้าไป หน่ายเด้ บ่ได้ถือเสียมมา ถ้ามีเสียมมา เอามาเขี่ยเบิ่งแล้วก็ เขียดน้อยมันก็เต้นออก วังนี่ก็มีคือกัน แต่อาจสิบ่งามปานใด อยู่นาพ่อใหญ่พี่น้องตอนนี้ มานาพ่อใหญ่ ต้นไม้เพิ่นอัน ป่ายางเพิ่น แต่ว่าห้วยมันสิน้ำมันเซาะเจือนไปเบิดเลย ถิ่มน้ำก็มี มาหลายคนนะพี่น้อง หลานเขยหลานสาวมาเบิด บ่าวเขยปลอม ลุงเขยปลอมก็มา คันมีก็มีแต่เขียดน้อยเฮ้ย ยามเยื้องดอกเนาะ เขียดน้อย อยากได้ยามกลางคืน เยื้องก็ได้ เก็บใส่กระป๋องนำ ห่อนลวกโลด ใครบอกบ่หา เปื่อยเบิด เขาเฮานี่บ่ เขาเฮา อย่าแล้วตัวน่ะ ไปแล้วน้อย เขียดตะปอน เยื้องเขียดน้อยกลางคืนเนาะ เขาเยื้องเขียดน้อยกลางคืน เออ เอามือขวดนั่นแล้วจอย มันไป มันบ่ทันนะ น้อยก็เอาบ่เฮ้ย น้อย หยิบก็บ่เห็น เสียมคือบ่มี มันบ่มี โอ้ย มันไป มันบ่ทัน มัน ต้องขวดแล้วก็เอาสวิงตุ่ม คือยาวานว่าได้แถวห้วยน่ะหลายแล้วว่า คันแม่นมีผัวสวิงล่ะ ฉันก็เอาแยง แยง เอาแยงข้างนี้ มันบ่มา มือเซียนจริง สบายดีพี่น้อง ไปทางใดล่ะ โอ้ นี่ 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 โอ้ ไปแล้ว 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 ว้าว เขียดน้อยพี่น้อง โอ้ มื่นแท้ จักสิได้หรือบ่พี่น้องเอ้ย ดีๆ ได้แล้ว เขียดน้อยพี่น้องเอ้ย เขียดน้อย เขียดน้อย มากับทีมงานพี่น้องมื้อนี้ หลานสาวทั้งสอง แล้วก็หลานเขย แล้วก็อ้ายเขยปลอมพี่น้องเอ้ย หาเขียด หาเขียด นี่ได้หมานไว้ เขียดตะปองน้อยว่าซั่นพุ้น ได้แล้วเขียดปลอมพุ้น เอ้า โดดลงน้ำซะเนาะ หาเขียดนำกันเด้อ เขยปลอมวะ มันโดดน้ำบ่เนาะ ก็ยากปานนี้มาทำนี่เนาะ เพิ่นอยากมาอยู่ได้แม่ ใช่นะ อยากมา เที่ยวนะ โอ้โห เอ้า มันอยู่พื้นไหนหั่นน่ะ สะหาพี่น้องเอ้ย บ่มีเสียม บ่มี เอามือขวด โดดลงน้ำกับน้ำเอาพุ้น บ่ได้ให้รอดพี่น้องเอ้ย แป้น้องแอนจี้ลงงมเอาโลด หม่องใดเขาก็งมเอาคือกัน ใส่ของ น่า หลายเทื่อก็สิเดี๋ยวบ่แกล้งเด้พี่น้อง โดดลงเลย พูด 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 โอ้ย มันก็อยู่พื้นดินเปียกวะ แคมห้วยพี่น้อง หักเด้อ ขาเดียว ขาเดียว ถ้าเกิดใช้บ่หักก็ได้ ห้วยโมง ไถแม่มันนี่เล็กโตแล้วเฮ้ย สอง พูน คอยเปิดให้มันโดดลงน้ำบ่ได้ฮะ โอ้ ม่วนขนาดพี่น้องเอ้ย พูน พูน ลงน้ำแล้ว ดีเอ้ย อยู่ในบ้านกัน ในตามนานพักเขายามกลางคืนมันสุ่มมันยังมา ฮะ ลงน้ำเลยนะ โอ้ย หลายเดี๋ยวเยื่องกลางคืนนี่เนาะ ได้เนี่ยค่ะ ว่าเก็บใส่กระปุกนะนี่ มันก็ง่ายอยู่ นั่น หลวงได้เลย มาจิ ใส่ของเลย เขาก็เป็นอะไรนะ ทำเพื่อนเอาในเรือไปละ ไปเอา ลงน้ำเลย เด้นางของหมอกอยู่ทางเทิงน่ะดู โดดลงน้ำ ของห้างตัวนั้นมันสิไปเบิดอยู่ดอกกินเลย ไปเบิดแล้ว เปลี่ยนอารมณ์แต่น้ำ เป็นยังไง คืออยู่บ่ทั้งนี้ มาวางใหม่อีกแล้วพี่น้อง หาอยู่หากินตามธรรมชาติ เห็นอยู่หลาย เขาก็ได้ตัวนึง ไปละ เขาขวัดอ่อน ตัวนึง ไม่น้อย ได้เลย ตัวนึงว่าซั่น แอนจี้ว่า สอง มันได้สองแหละ โอ้ มันหมูบอยู่บ่คันเห็นนะ คันขี้ดินเสียไว้มันเต้นบ่ได้ มันจะหมูบอยู่ เห็นบ่แม่ลอย ไปเลย เอามือนั่นเจ็บบ่ได้ นั่น โดดลงน้ำ เรียบร้อยพุ้น โอ้ก็ยัง โดดลงน้ำก็บ่ให้ปลาพี่น้องเหลียวเห็นแล้วเบิ่ง น้ำจับ เหมือนกัน เหมือนกัน นี่พี่น้อง นี่อยู่ในน้ำนี่ นี่ เห็นบ่พี่น้อง เบิ่ง อย่าเผาติ่งเด้อ โอ้ หมุน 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 นี่พี่น้อง นี่ โอ้ย หลุดมือ ลอย หนู ไวๆ เนี่ยมันสิไป นั่น เอา สรุป ได้ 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 ตามจับมาจนได้พี่น้องเอ้ย ลงน้ำก็ได้ ยังกลางคืนนี่ซ้ำสิได้เลย เสียแต่มันไก่พี่น้องเอ้ย เสียแต่ปอกมันออกอย่างนั้น ใส่ของ ใส่ของ เสียแต่มันไก่ มันอยู่ใกล้เนี่ย พอมาอยู่ อยู่ห้วยบ้านเฮาได้ค่ะ ไม่ได้ ยังลงมื้อน่ะกับหมอสุก แต่วังมันฮ้อนน่ะ บ่ได้บ่ ได้บ่หลาย แม่ใหญ่หมกกิน เขาลุงคุณเขาบ่ดูเก็บพอได้แล้วเขาไป โอ้ย อันนี้ก็ดูคือกัน มันหากบ่เห็นมื้อนั้นนะ สุกไปแล้วมันเดือนแจ้ง อ้าว เข้าของ ใส่ใบไม้ไว้ ใส่ต้นไม้ไว้ บ่ได้เอาละ มื้ออื่นมาเบิ่งน่ะได้เด้ เบิ่งได้อยู่บ่นี่ เบิ่งบ่ได้เด้อพี่น้อง เอ้า มันสิเต้นไป ได้อยู่ ไม่ พอแกงนี่แหละ พอแกงน้อย พอแกงน้อยพี่น้องเอ้ย ใส่ใบผักบัว ใส่ผักบัวหลายๆ ถือว่ายังสิหาอีกอยู่เด้พี่น้องเนี่ย สะหาล่ะ เอาบ่ได้อัน พามันเด้ อย่ามันเต้นไป ยันเต้นไปพี่น้องเอ้ย เฮาบ่ได้อันนั้น ยันเพิ่นเต้น ก็เลยบ่ได้ให้เบิ่งพี่น้องเอ้ย เอาไว้ ขอบใจหลายๆ พี่น้องที่ติดตาม ขอบคุณ ขอบคุณหลายๆ สุขุสุคน สมองสุบอน มือเราได้ขวด พบกันใหม่คลิปหน้าพี่น้อง สำบายดี